హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఈరోజు నుండి వారాహి అమ్మవారి నవరాత్రులు స్టార్ట్ అయినాయి కదండి. ఈరోజు నేను అమ్మవారికి నాకున్నంతలో చేసుకున్న పూజ ఇలా చేసుకున్నానండి. నేను పూజను వరాహి అమ్మవారు నేను ఇలా పూజించుకున్నాను. ఓం వరాహి నమః, ఓం వరాహి నమః, ఓం వరాహి నమః, ఓం వరాహి నమః. అమ్మవారిని ఇలా నేను ఈరోజు ఇలా పూజ చేసుకున్నానండి. అంటే ఎలా నాకు తెలిసినంతలో చేసుకున్నాను. ఇలా ఏంటో అమ్మవారిని చేసుకోవాలని ఎప్పటి నుంచో పూజ చేసుకోవాలి, అమ్మవారి నవరాత్రులు ఎప్పటి నుంచో ఉండేది. కానీ ఈరోజు అనుకోకుండా నేను ఈరోజు మార్నింగ్ ఇలా పూజ చేసుకున్నాను. మళ్ళీ సాయంకాలం కూడా పూజ చేసుకుంటాను వరాహి అమ్మవారికి. ఈరోజు నేను ఇలా పూజ చేసుకున్నానండి.